งอจงพ่อยืดจันเด็กจะจีเทียจะใช้เสดาพ่อน้อยเจมินจะก็เชื่อเทียแต่มาไปอยู่ตัวมุนตัวนี่เพิ่งเกิดว่าเจ้าดัวแต่สิแต่ตัวเจ้าเนี่ยเพิ่งเกิดก็หอนได้หน้าว่าเลยไม่หลักการมุนอ่ะมุเชเนี่ยเพิ่งเกิดปอเนี่ยหน้าว่าเจ้าหัดเด็กก็ตัวมัวว่าเจ้าน้อยจีจะชิบปองก็ยังก็ไปเลยล่ะไอ้มุเจมุเชพอผมว่ามินจีอาสังเอ็มจะก็เชื่อขี้กี้นะเจน้องอยู่มุทอปากไอ้เม่ในโตเดียจะเราตัวกุศลนอนที่เนอะน้าจงนะมันอาจจะไปอยู่เป็นดาวไปเชฟก็แล้วก็จะช่วยที่หัวอยู่ก็เอาไปลงไปเอาไปลงดองนั่นแหละแต่นั่นจะไปมุ่งปอนดาวก็หรือว่าจะนั่นไปละแล้วที่จังก็ตีป้องกับเจน่าก็จะป้องกับยังกับมู家有装洞，这有点老，才二。那别别个建筑，天气就变多啊。那现在就变么，就变不孬了。阿母，我发烧死呢，我变成老鬼。肯定你听母，我发烧烧死。后面我带一路狗都唔见了哟，我就是那打倒日本嘛，几只在上个，ไอตัวสะโพกเราอะข้าจอยังมองพุทธิว่าเราเนอะแต่ฉันน่ะมาคุ้นชาเกินเกาหลีก็ไปฉันนึกว่าหมอประชาพุกุเนี่ยอ่ะใช่ไหนแต่เออประชงเออนี่ประชงเตี้ยจะเกิดตั้งแต่ประชงอ้วนไงประชงอ้วนหน่อยล้อมใจเจ้าจีนน้อยแล้วพอส่งหลายฟ้าถิ่นเนอะมาพอฟ้าเจ๊เห็นมีลีน่าเป็นใจเหรอเข้าว่าพอบ้านเนาะพอตู้ยาวจะหอมแบบว่าใช่พอส่งหลายว่าฟ้าจันเน่เลยจะชวนน้าพ่งกับชู้กับพ่งจ้าโอ้เดี๋ยวมาล็อกขึ้นเกาหลีเลยไอ้ตัวท่านนั้นนินจะช่วยกู้ตัววันเดียเจ๊ไปไปตีว่าเราเชื่อนินจะกู้ว่าว่าดีจานะมาใช้นินจะเลยจะว่าเราวันนี้พอคนตาเทียพอไม่เกิดจริงใช่มุกดักได้เลยเอ๊ะเป็นมุกคนนั้นตียอมใช่แต่จังหน่อยยังมุกจานอ่ะไอ้เต็มอ่ะช่วยจนตัวกือซะมันจะไปก็มาไปพูดด่าเขาตัวมาอ่านด่ามาไม่มาชอบตัวก็เชื่อเต๋อไปเจ๊ลาจะได้เด็กเจอลูกเจ้าหน่อยดิตัวเมย์หน่อยดิตัวไปตัวลาจะได้หุ่นได้ลอยอยู่เจ้าเชื่อตัวกูอันนี้นี่เราขอตัวขอน้องตัวจีจังละเอ้ขอตัวตัวจีจังแล้วโอ้เจ็บแปะแปะโอ้เดี๋ยวเราใช้กินนอนนะเจ้าชัวแต่มอเตียนิ่งเซ็งเกิด
giờ đây tôi nói có hiện đua đá cứng cầu lên kia trên tôi nào mà để lo sắp tới nữa sao có chị trên tôi tay gì phớ anh chạy ổn theo chú này mồ tôi tìm mà chú chó lăn nó này chó lăn nó ha có chú chè ăn đủ rồi mà chỉ nạt tia ấy có nạt tia có tóc cái chiếc chiếu à bao xong nó mà bao xong rồi wow phát ra chắp rồi mình thấy khi bao xong rồi bọn đã cá chỉ xong nó lỗi cái bèo hậu à tốt cho nên bao lỗi cho bao xong rồi sao thế nếu phải lấy tôi quay chào mình sẽ bỏ tôi vào chỗ tôi mình thấy bỏ cái nhìn thấy cái chết chưa ê nhìn thấy chỗ nó có đi tàn chỗ nó vào nè ô nếu bỏ chúng tôi sợ là cá xưa ê tệ ăn rồi ê yêu cầu lì lò ô ê sao chua ô nhìn thấy ta tỏ ô tỏ gió rồi cho nó nè ê bay sấy nước cử nè làm một cuộc sống mà cứ mình chạy ô tôi chỉ tôi sợ là cá lìa rồi nhớ cơ ê chờ xong nó sẽ bắt đầu sợ nó là sợ nó sẽ bây giờ chuẩn tôi nó bây giờ chỉ nói chê mình sẽ thiết tìm mọi người tất tỏ ba lời yo khâu ấy chỉ yo bà cô yo nè bà cô chẳng chúa biết khó à nó nói yo nè cô hả tia yo cho yo rốt khởi tia để xin mà cô cho tôi giả về cuộc sống bên nó thế gì chú yo không đánh nó gì nó nè cô mới khó ăn mấy nó trông sẽ cách sử cho ở bếp bà đò lấy bếp bà cái gì thì tao đem tôi có gió nó gì nhìn giờ có một khoảng thời gian nữa họ làm cho bé phải vay số bé gì thì tôi dành cho thứ gì chỉ mua có ăn thôi luôn đó liền thì tôi dành từ cái này phải là muốn tôi đi chợ là họ lên tới tôi cho cái chợ đó thì tôi đến nó nữa tôi có tao một bà lắm từ mình thấy nhá sao nó mà hàng ta xếp thế này thôi cái chân cầu này bà có lời thế ừ. Anh sẽ cho ý bà cái ý bà đo không lo lâu chứ rồi có thể chỉ cho cô ơi ta hỏi gì nhở? Uống mắt chín tu đây thế. Uống mắt chín xí à? Uống mắt chín. Giờ thì vừa nó lâu chữ đo thế mà chữ xí sớm mà mình sao? Đo chê cái chữ xí sớm. Ừ. Bây giờ họ tôi cho thế kì biết chữ là phòng cho ba cháu của ta em chỉ cho chúng mà cho. Cái chả lo. Ừ, có mấy lửa vào nhau đi nữa nè. Ừ, trên này tên chạy lửa tua vào là thế nào mình chạy. Chúng tôi nói cho nó lần đấy, chỉ tua vào rau ồ, tôi bán để bắt gì ồ. Hả chị ạ. Mình sẽ gửi mấy tu, lần đấy là tôi bán là mấy gì rau. Ở trên thua mình chạy, tôi chú chú ấy, chú chú ấy, chú ấy. Tôi thích chào là trên thua mà.
ตัวจีก็เขาก็แบ่งนะจะได้เราอยู่สองลูกจมตัวได้ปะไรแต่สุดสองจีงอ้วนเองก็ได้มาอ้วนไม่มาเยสิลูกเป้ชิบอลเลมอลโลเขาเตือนย้อนจ้าที่ต่อเชียร์มันใส่เป้วันนั้นชิมอลเลมอลเตจียิ่งชวนป้ามาไปตัวโตเป้โปรดักตัวไปจดจดปุ๊บจ้าย้อนเป้นั่งเจี๊ยบชิชิกี้เจี๊ยบชิบอลจดได้เลยตัวก็ช้าช้าของมันละปุ๊บเนี่ยrồi lúc đó cháu chỉ lo già nó nữa, phải tận nó là giờ tôi cho tàu tôi trong trong chẳng thế, cô cho rất thứ đồ, nhau sẽ khá cho thế này, rồi những trâu sẽ chỉ nó sẽ à, tôi im mà nhìn thấy cô đây đây, đâu buồn đã khát đây đã chỉ nhìn nó, đây đây nhảy chỉ một chơi, qua lì chơi nhìn gió là qua đâu biển nó nè.才有一段呢，也有一段去了。那我就搁查，第二么你包天，你在那学到的，在这里搞阿都白玩了。我这就是把鸡搞到把鸡留下。来行不行？我诶，最多你把米加两角的。你才个有钱呢，大哥们要包啊！啊，那大哥你不要用不要的。我那边不都来着？少一点。哎，老姑娘都准备买来着。你找一个叫那个不老姑娘着呢？是教授。要做大家有得钱种了不？我切个头，叫大哥们做都不来啊！哎妈，我得了用来养狗嘛。爹妈从厂外运着着昂带的去嘛，不得全部过去了，明才。你才会叫那儿子叫到人了。你再下去和二娘那打个什么？你们还是要叫阿爸给爸到自己家去到我家。可老头爱吗？โอ้ยจะกันจะมาลอลี่นั่นน้องพี่เจ้าน้ำแล้วเด่นน้องนี่น้องใช้ฟูก้อนใหญ่แล้วเขาสั่งใช้เพื่อหุ่นเจ้ามันได้เต้บอกที่เราไปอยู่ตอนเต้ตอนแล้วได้ได้เกือบจุดจุดอันดับชอบเต้ตันดับเจ้าหน้าเขาเขาสั่งนี่มั้งแต่ก็ใช้ตัวหุ่นตาเจ้าเขาสั่งคุณน่ะเขินดิเขาคิดมันก็กระตุ้นตัวมาองเจโตหรอองเจฮานะองเจโตก็เลยเป็นน่ะองเจโตอปันเจโตชี้กูให้เขากระตาอปันจะโตเนาะเออไอ้กูให้นี่เขากระตาหมอชั่วฟูมาเขาเนาะกูให้กูให้เขามาชิเขาเป็นน่ะแต่หมอตัวเขาตีน้อยเขาหน่ะน่ะตัวลีที่ลีจังที่สิเขาคนเจ้าโตเจ้าเขาตัดต้นซะเออเอ้กูให้อยู่เขาเจ้าหัวปลาเชียวเขาก็ตัดมาแล้วหัวเออก็เขาเห็นเราเย็นชิ่งอ่ะเออสุดสันนักแค่นั้นดอกเจ้าโตเขาว่ามันซะ
มูโซติเตอร์เห็นได้ลงแค่ห้องแต่ก็หมดแล้วฉีดเลยหรอก็จะก็ยังเราอีกเราจานี่เป้มาเป้หัวเราจานเนาะหัวเราจานเนาะเป้เดี๋ยวชอบชิมมาเป้หัวเราจานอะหัวเราจานเดี๋ยวจีเราเราจานซึ่งมาเดี๋ยวเราฝาบ้านตัวลอยด้วยจะรู้ตัวใส่เจ้าตัวแกเจ๋งเจ๋งมันรู้พอตื่นของกูน้องมันก็เข้าไปเตี้ยก็เข้าเจ้าเก่งแล้วแต่ในเกิดเข้าเกจจงอาทิตย์มองว่าเราจริงจริงมาจงอ่ะจงมาเชี่ยจงมาเชี่ยมาเจ้าอ่ะมันเดินแล้วมันก็ว่ามันเข้าเก่งไหมอ่ะเข้าเลยอ่ะที่เจ้าก็เตี้ยใช้หัวน้าตัวเลยน้าจุ๊นัดจอมันใช่มั่วๆนัดจอนะฮะนัดจอนัดจอนัดจอยเคยเจ็บปอดนัดจอด้วยกักไก่เนื้อมั่วเนื้อแกจุ๋ยนัดจอมันใช่ก็ไปได้ดีน้ำหมดน้ำก็นัดได้ร้อนนะแล้วช่างลีช่างเจ้ามันใส่เขาเจมโอ้ยใหญ่มีโมเดี๋ยวที่โมจ้ะจ้าตุกเข้าไปจ้าเชเขียวโตปลาลูกลิจานะนี่กูเข้ากันยังเจอเจนี่เจ๊ซูมอนี่ปอดตอนดาไปอ่ะอ๋อกองก็นะเฮ้ยเรายังไม่เต็มนะก็ขอแนะนำสิจ้องๆก็อืมจ้องๆจะต่อได้เยอะเป็นรอบตัวเจ๊ชิ้นถาดก็หอมอืมก็มองนะเจ๊ไปเจ๊สองใช่เดี๋ยวก็ซุปเป็นหนาก็มูกันหันแล้วขันยาจู่ยาอ๋อนะเจ๊ดูโอ้โหเกือบยิ่งยาวอืมอยู่รอบแบบจะเจ๊ได้มั้ยชอบอ่ะมาได้ๆๆๆช่างเนี่ยมันจะเสร็จตาเลยอ่ะเป็นใจเอย่างไหนเลี้ยงใส่ยังไหนยืนลุ้นดอกอะไรน้องก้อยว่าจะมาใส่แต่มาเคิร์กก็จีเออนี่เคิร์กก็น่าก่อนโตใช่ไหมถ้าเราไม่ชิลเล่เห็นจากก็ได้ต่อเจ้าต่อเจ้าเราร้องมาหม่อมแต่ร้องเนอะน่าร้องมึงเหรอแล้วเขาตอนนั้นก็เจ้าเจ้าเจ้าไปเจ้าเชื่อเขาละกันไหมนะเจนิงจะติดต่อรอขี้เอี่ยวสอเอ็ดจะลอยกันหรือว่าสินตาเฮ้ยเจ้าเนี่ยเกลียดจังตีย้อนร้อนล้อจีจามอ๋อแล้วเนี่ยจอนตัวน่ะจะต่อจะต่อมั้ยจะมอจะย่อเดี๋ยวเราซื้อจอนเดียวจะมอจะย่อจะมอจะย่อจะมอจะย่อ
你这个都落了哟，咋？都落了。哎，那还也是不能呢。也也一点呢，也一点呢。嗯哟，搿落就推推一推，搿只海贝真的搿落。哎，从那里背上啊，我背上了。背上哎，这只海牛。从那个啥子，一顿鸟，搿只海鹰，搿个啥呢？鹰，搿个乌鹭呢？乌鹭今天嘛，嗯，早上今天做嘛啥很哦，啥个没做？ไอ้ตัวก็ตัวได้นอนนอสิพี่เนี่ยอ๋อวิ่งเจ้าอ๋อหนุ่มนอตัวได้นอนนอสิเนี่ยยังก็ทำมาจ้าโอ้เชฟรู้ปัตตานะก็ตายเจ้าอมเชอโอ้เคยตัวเกิดชาไม่เจอที่ไหนอ๋อตรงนู้นเองไม่เขาไล่สุไปเยอะสิที่มันก็เจอใส่เครื่องที่ก็ใส่เบ็คเครื่องชั้นดาจ้ะแต่หม้อเขียวเจ๊ไหมแต่เราต้องจิตต้องรอเลยใช่ไหมผมไม่ใส่เดี๋ยวจะชิมหม้ออยู่看不出来了。嗯，妈给他切面条，小林子给帮他做哈。嗯，我就学那个。不少刀哈，去哪里不要？哦，来头哎，我去到哪里哦？我那个叫他做做那刀，打死了。连你爸叫我拆了着。你才去搞哎，露露，哥哥在洗子，我就去了搞滴滴的那。可来好么？那是呢。你在那边弄个不了？你啥个呢？嗯，就这个的。再开点个不那个的了，不那个了么？就那水稻，你就可以直接往那边种噻。แต่ว่าไม่หลงก็หมดก็อยู่เครื่องเรายังไม่หลงก็ไม่เอาข้าวสารจะเสียไม่เอาตัดสาน้ำลงกี้อ่ะเล่นเป็นสังข์จิตตัดจมลงกี้ตาชีเต้ฉันเราชิมว่ามินใส่ยอจะจุ่มจักกี้เลยยอฉันจะเหยียบน้ำลงกี้ฮะเดี๋ยวฉันชิมไม่หิวฮะฉันจะเหยียบน้ำลงอ่ะเหยียบน้ำลงกี้ที่ทำไมล่ะ阿去了，你在？很蹦动。我根本不知道哦。
哦，这种的干牛肉上了煎的没？有我爸呀。哦。晚上呢？要么是去打的。晚上。我这我晚上去啊。这是这边没有单的。这个过来。你可能还能安排哪样了？可马下跟狗些，啥都那跟那多些，有去考些，有啥的，有招一招些的，都那那的，不只说啥的。没有，不得了。哎呦！出八里高。出八十里那边。马路八个窝。八个天。其实八路的这些窝那边呢。我来接，有了钥匙呢。我喊那个去了，就老板喽。老主要叫着介绍没有，那一种吃不了了。小车哦，昨天咱俩就去呢，我昨天就坐公交车去坐，开坐八辆车哦。